안녕하세요. 로제르 기타 교실입니다. 자, 통기타로 배우는 트로트 반주법. 오늘 1단계 제29강을 들어가도록 하겠습니다. 자, 교재는 페이지 66페이지가 되겠습니다. 먼저 어떻게 반주를 하는지 한번 보시고 오시겠습니다. 산노래 두둥실 홀로 가는 저 구름만 너는 날리라 내 마음을 부평초 같은 마음을 한 송이 구름꽃을 피우기 위해 떠도는 유랑별처럼 내 마음 별과 같이 저 하늘별이 되어 영원히 빛나리. 자, 이 곡은 4분의 4박자이며 E와 A와 B7으로 이루어져 있죠. 이 코드 다시 확인합니다. 1플랫의 세 번째, 2플랫의 다섯 번째, 2플랫의 네 번째 이 코드. 그 다음에 A 코드, 2플랫의 4, 3, 2. 다음에 B7, 1플랫의 4, 2플랫의 5, 3, 1. 자, 그리고 악보를 보시면 아시겠지만은 한 마디의 다운업으로 하나, 둘, 이렇게 구성이 됩니다. 원, 투. 자, 이게 한 마디를 차지하게 되죠. 자, 그러면 첫 번째 줄, 첫 번째 마디부터 보면은 산 노래 두 두웅실 홀로 가는 저 구름 아. 너는 알리라 내 마음을 부평초 같은 마음을 한 송이 구름꽃을 피우기 위해 떠도는 유랑별처럼 내 마음 별과 같이 저 하늘별이 되어 영원히 빛나리. 자, 맨 끝에는 E, 그 다음에 B7, 그 다음에 E. 이렇게 마무리해 주시면 됩니다. 자, 그러면 다섯 번 더 들어보시면서 따라서 연습을 해보시기 바랍니다. 산노래 두둥실 홀로 가는 저 구름아 너는 날리라 내 마음을 부평초 같은 마음을 한 송이 구름꽃을 피우기 위해 떠도는 유랑별처럼 같이 저 하늘별이 되어 영원히 빛나리.
산노래 두둥실 홀로 가는 저 구름만 너는 날리라 내 마음을 부평초 같은 마음을 한 송이 구름꽃을 피우기 위해 떠도는 유랑별처럼 내 마음 별과 같이 저 하늘 별이 되어 영원히 빛나리. 산노래 두둥실 홀로 가는 저 구름만 너는 날리라 내 마음을 부평초 같은 마음을 한 송이 구름꽃을 피우기 위해 떠도는 유랑별처럼 내 마음 별과 같이 저 하늘 별이 되어 영원히 빛나리. 산노래 두둥실 홀로 가는 저 구름만 너는 날리라 내 마음을 부평초 같은 마음을 한 송이 구름꽃을 피우기 위해 떠도는 유랑별처럼 내 마음 별과 같이 저 하늘 별이 되어 영원히 빛나리. 산노래 두둥실 홀로 가는 저 구름만 너는 날리라 내 마음을 부평초 같은 마음을 한 송이 구름꽃을 피우기 위해 떠도는 유랑별처럼 내 마음 별과 같이 저 하늘 별